นี่คือเป็นภาพบรรยากาศบริเวณตลาดนัดบ้านผึ้ง บ้านเต่างอยเด้อ ตอนเช้ามื้อนี้ ตอนเช้าแต่สายเติบพี่น้อง มาบริเวณตลาดนัดบ้านผึ้ง บ้านเต่างอยเด้อ มาแล้วก็มาซื้อเกิบมือสองพี่น้อง นี่คู่ละ 60 บาทครับ เกิบมือสอง บริเวณตลาดนัดบ้านผึ้ง บ้านเต่างอย มายังมาครับพี่น้อง เลือกกันเลย ประเภทสินค้าราคาถูก ราคาประหยัดได้ สองตัว 100 เดียว โฆษณาขายของอยู่ได้ สองตัว 100 เดียวครับพี่น้อง เสื้อผ้าก็สองตัว 100 ได้ อยู่บริเวณตลาดนัดบ้านผึ้ง บ้านเต่างอย คือเป็นภาพบรรยากาศในบริเวณตลาดนัดบ้านผึ้ง ลดราคาสินค้าจากโรงงานที่ยังก็ 50 บาทครับนี่แหละ แล้วแต่มัก แล้วแต่มัก ตลาดจะได้หมดดิ ซื้อเกิบ ซื้อเสื้อผ้าเนาะ เสื้อผ้ามื้อนี้คนเลือกหลายเด้ มันเป็นสองตัว 100 สองตัว 100 กางเกงเสื้อผ้าเนี่ยนี่ กางเกงก็มีได้ สองเสื้อก็ได้ คันนี้แหละเพิ่นเอามาหลายเด้ ครับเนี่ย เดี๋ยวเดือนหน้าเอาไป เป็นภาพบรรยากาศในงานวันตลาดนัดบ้านผึ้งได้ อำเภอเต่างอยหรือบ้านเต่างอย ลดราคา บรรยากาศในงาน 50 บาท ถือตั้งต้นเดียวนี่นะ เอาไปรับประทาน ที่อยู่ตามน้ำหมักของผมมีครับ ที่อยู่ตามน้ำหมักของผมมีครับ ท่านเขียนจดหมาย สายเติบบ่ได้ คนก็ยังหลายเด้ บริเวณตลาดนัดมื้อนี้ สายก็ยังคนยังหลายเด้ เป็นภาพบรรยากาศในตลาดนัดวันพุธ บ้านเต่างอย หรือว่าหม่องนี้คือเป็น อบต. เต่างอยได้หม่องนี้ ตาม อบต. ก็ได้ หรือว่าด้านหลังของพญาเต่างอย บ้านเต่างอยหม่องนี้ เป็นด้านหลังพญาเต่างอยก็แม่นนะ หรือว่าท่านจะโทรสั่งซื้อก็ได้ครับ หมายเลข พญาเต่างอยก็แม่นหม่องนี้ หม่องที่เขาเจ้าเฮ็ดมาเปิดตลาดวันพุธ เดี๋ยวหาอันหมอลำสายเดี่ยวบ่เห็นเลย ปกติสิเห็นหมอลำแต่งตัวสวยงามได้มาลำได้ ลำคู่หรือลำสายเดี่ยว ลำคนเดียว แต่มื้อนี้บ่เห็นได้ หาบ่สิเบิ่งภาพบรรยากาศในตลาดวันพุธ เขาเจ้ามาลำบ่เห็นมาลำในมื้อนี้ ปกติสิเห็นหมอลำสายเดี่ยวสายสินมาลำในตลาดนัดวันพุธ มื้อนี้บ่เห็นพี่น้อง เดี๋ยวหาได้บ่เห็นหมอลำ